ރިކޯލް ވޯޓް ނެގޭ ގޮތަށް ބިލެއް ހުށަހެޅިއްޖެ ނަމަ ތާއީދު ކުރައްވާނަންތޯ؟ ކުރިއަށް ގެންދަވާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ އަޅުގަނޑު ހަމަ ޝުކުރު ދަންނަވަން. އަދި ކެންދޫ ދާއިރާގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށް ރަމަޟާން މަހުގެ މުބާރަކްބާދީއާ ތަހުނިޔާ ވެސް ދަންނަވަން. ދެންމެ ތިކުރެއްވި ސުވާލަކީ، ރިކޯލް ވޯޓެއް ނުވަތަ ރިކޯލް އާ ބެހޭ ބިލެއް ހުށަހެޅިއްޖެ ކަމަށް ވާނަމަ ތާއީދު ކުރާނަންތޯ؟ ދެންމެ އަޅުގަނޑުގެ އުޚްތާޔާ ނުވަތަ ސިފާނާ ތިކުރެއްވި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު ހީވަނީ ތަންކޮޅެއް ޖެނެރަލްކޮށް ހެން އެ ޖަވާބަށް ދެއްވި. އަނެއްހެން، އެހެންނަމަވެސް ސުވާލު ތިކުރެއްވީ ވަރަށް ސްޕެސިފިކް ވަކި ސުވާލެއް. އެހެންނަމަވެސް ތަންކޮޅެއް ހުރިހާ ގާނޫނަކަށް ހުރިހާ ބިލްތަކަށް ވެސް އެޕްލައި ވާ ކަހަލަ ގޮތަކަށް މި ޖެނެރަލްކޮށް އެ ޖަވާބު ދެއްވި. އަޅުގަނޑު ހީވަނީ އޭގެ އެންމެ އުނދަގޫ ކަމަކީ ހަގީގަތުގަ ރައްޔިތުންނަށް ފައިދާ ހުރި ކަމަކީ ކޮބައިތޯ ނުވަތަ ރައްޔިތުންނަށް އެއިން ލިބޭނެ ކޮން ފައިދާއެއްތޯ ނުވަތަ އެކަން ވަޒަން ކުރުން އަޅުގަނޑަށް ހީވަނީ އުނދަގޫ ކަމަކަށް ވާނެ. އެހެންނަމަވެސް އަނެއްހެން ޖެނެރަލީ އެހެން ވާހަކަ ކޮންމެ ބޭފުޅަކަސް ދަންނަވާލެވިދާނެ. އެހެން އަޅުގަނޑު ހީވަނީ ކުރިމަތިލާން އުޅޭ ކޮންމެ ބޭފުޅަކުވެސް ހަމަ އެހެން ވިދާޅުވާނެ، ރައްޔިތުންނަށް ފައިދާ ހުރި ކޮންމެ ބިލަކަށް ވެސް. އެއްވެސް ކެންޑިޑޭޓަކު ވިދާޅު ނުވާނެ ދެއްތޯ، ރައްޔިތުންނަށް ފައިދާ ހުރި ބިލަކާ ދެކޮޅަށް ވާހަކަ ދައްކަން. އެހެންނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށްވެސް ރައްޔިތު މަޖިލީހުގަ އުޅޭއިރުވެސް މި ދިމާވާ ކަމަކީ، އެ އުނދަގުލަކީ، އެ ރައްޔިތުންނަށް ހަގީގަތުގަސް އެއިން ފައިދާ ލިބެނީ ފައިދާތޯ، ނުވަތަ ދައުލަތަށް ވާނީ ފައިދާތޯ، ނުވަތަ ސަރުކާރަށް ވާނީ އުނދަގޫތޯ، ނުވަތަ ގެއްލުންތޯ، އެ ކިރާ ވަޒަންކޮށްފަ ރަނގަޅު ގޮތް އިޚްތިޔާރު ކުރުން އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އުނދަގޫވާ ކަމަކީ. އިނގޭތޯ؟